وعدته، وارزقنا شفاعته، برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމޭ. والسماء والطارق. އުޑާ އަދި ރޭގަނޑަށް ފާޅުކަން ބޮޑު ތަރި ގަންދެއްވަމޭ. وما أدراك ما الطارق. އަދި ރޭގަނޑަށް ފާޅުކަން ބޮޑު ތަރިއަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ النجم الثاقب. އެއީ އަނދިރިކަން ތޮރުފާލާ އަލިކަން ގަދަ ތަރިއެއް. إن كل نفس لما عليها حافظ. އެއްވެސް ނަފްސެއް އެ ނަފްސެއްގެ މައްޗަށް ރައްކާތެރިވާނެ މަލާއިކަތަކު ނެތިއެއް ނުވޭ. فلينظر الإنسان مم خلق. ފަހެ އިންސާނާ އޭނާ ހައްދަވާފަވަނީ ކޮން އެއްޗަކުންކަން ބަލާފަ ހުށިކަމެއް. خلق من ماء دافق يخرج من بين الصلب والترائب. އޭނާ ހައްދަވާފަވަނީ މައިކައްޓާ މޭމަތީގެ ކަށިތަކާ ދެމެދުން ނުކުންނަ ގަދައިން އޮހޮރިގެންދާ ފެނަކުންނޭ. إنه على رجعه لقادر. ހަމަ ކަށަވަރުން އެކަލާނގެއީ އެ އިންސާނާ އަލުން ދިރުމަކަށް ފޮނުއްވުމުގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. يوم تبلى السرائر. ހިތްތަކުގައިވާ ސިއްރުތައް ފާޅުކުރައްވާ، އިމްތިޙާން ކުރައްވާ ދުވަހެއް. فما له من قوة ولا ناصر. ފަހެ އޭނާޔަށް އެއްވެސް ބާރެއް އަދި ނަޞްރު ދޭނޭ މީހަކުވެސް އެދުވަހަކު ނުވޭ. والسماء ذات الرجع. ވާރޭ ވެއްސާ އުޑު ގަންދެއްވަމޭ. والأرض ذات الصدع. އަދި ގަސްފަޅާ ބިން ގަންދެއްވަމޭ. إنه لقول فصل. ހަމަ ކަށަވަރުން އެ ޤުރުއާނަކީ ޙައްޤާ ބާޠިލް ވަކިކުރާ ތެދު ބަސްފުޅެއްކަން ކަށަވަރޭ. وما هو بالهزل. އަދި ކުޅޭ ކުޅޭ އެއްޗެއްކަމުގަ އެ ޤުރުއާން ނުވޭ. إنهم يكيدون كيدا. ހަމަ ކަށަވަރުން އެއުރެން ކަލޭގެފާނާ ދެކޮޅަށް މަކަރުވެރި ރޭވުމެއް ރާވަތޭ. وأكيد كيدا. އަދި ތިމަން ރަސްކަލާނގެ ވެސް ރޭއްވެވުމެއް ރާއްވަވަމޭ. فمهل الكافرين أمهلهم رويدا. ފަހެ ކާފިރުންނަށް ކަލޭގެފާނު މުހުލަތެއް ދެއްވާށޭ. ކުޑަ ހިނދުކޮޅަކަށް އެއުރެންނަށް ލަސްކޮށްލައްވާށޭ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމޭ. والضحى. ދުވާލުގެ އަލިކަން ފެތުރި ހަމަޖެހޭ ވަގުތު ގަންދެއްވަމޭ. والليل إذا سجى. އަދި ރޭގަނޑު އަނދިރިކަން ފެތުރި ހިމޭންވާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމޭ. ما ودعك ربك وما قلى. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަލޭގެފާނު ދޫކޮށެއް ނުލައްވައޭ. އަދި ނުރުހުންވެވޮޑިއެއް ނުގަންނަވައޭ. وللآخرة خير لك من الأولى. އަދި ކަލޭގެފާނަށްޓަކާ ދުނިޔެއަށްވުރެ އާޚިރަތް ހެޔޮކަން ބޮޑުކަން ކަށަވަރޭ. ولسوف يعطيك ربك فترضى. އަދި ނިކަން ހުރެ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވާނެކަން ކަށަވަރޭ. ދެން ކަލޭގެފާނު ރުހިވަޑައިގަންނަވާނެތެ. ألم يجدك يتيما فآوى. ކަލޭގެފާނު ޔަތީމަކު ކަމުގައި ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގެން ނުވޭ ހެއްޔޭ؟ ދެން އެކަލާނގެ ކަލޭގެފާނަށް ހިޔާވަހިކަން ދެއްވިއޭ. ووجدك ضالا فهدى. އަދި ކަލޭގެފާނު ހައިރާންވެވަޑައިގެން ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތޭ. ދެން އެކަލާނގެ ކަލޭގެފާނަށް މަގު ދެއްކެވިއޭ. ووجدك عائلا فأغنى. އަދި ފަގީރަކު ކަމުގަ ކަލޭގެފާނު ވާތީ، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތޭ. ދެން އެކަލާނގެ ކަލޭގެފާނު މުއްސަނދި ކުރެއްވިއޭ. فأما اليتيم فلا تقهر. ދަންނާށޭ، ފަހެ ކަލޭގެފާނު ޔަތީމް ކުއްޖާ ނިކަމެތިކޮށް ނުލައްވާށޭ. وأما السائل فلا تنهر. އަދި ދަންނާށޭ، ފަހެ ކަމަކަށް އެދި އަންނަ މީހާޔަށް ކަލޭގެފާނު ނުރުހުމުގެ ބަސްފުޅެއް ވިދާޅު ނުވާށޭ. وأما بنعمة ربك فحدث. އަދި ދަންނާށޭ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ދެއްވި ނިޢުމަތުގެ ވާހަކައިން ފަހެ ކަލޭގެފާނު ވާހަކަ ދައްކަވާ އުޅުއްވާށޭ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. إنا أعطيناك الكوثر. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ގިނަގުނަވެގެންވާ ހެޔޮކަން، އޭގެ ތެރޭގަ ކައުސަރޭ ކިޔުނު އާރުވެސް ކަލޭގެފާނަށް ދެއްވީމެ. فصل لربك وانحر. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ކަލޭގެފާނު ނަމާދު ކުރައްވާށޭ. އަދި ޤުރުބާން ކުރައްވާށޭ. إن شانئك هو الأبتر. ހަމަ ކަށަވަރުން ކަލޭގެފާނު ކޯފާ އިސްކުރުވާ މީހާ އެއީ ހުރިހާ ހެޔޮކަމަކުން ކެނޑިގެންވާ މީހާއޭ. ބައްދަލުވެލާފަ.